บ่อนข้อยนั่งอยู่นี่เนาะ กับบ่อน เห็นบ่อนดอกไม้นั่นบ่ ห่างกันประมาณบ่ฮอด 8 เมตรดอก ซูมโดยกล้องแบบธรรมดาอยู่ในโทรศัพท์ ภาพมันแบบเบลอไปซี้เนาะ มันบ่งาม ข้อยอยากเห็นแบบละเอียดไกลๆ อันนี้ก็ส่องซูมโดยโทรศัพท์ เบิ่งเห็นแจ้งกว่าใส่ตัวนี้ซูมเบิ่ง แล้วก็ระยะห่าง บ่อนต้นไม้ตัวนี้ ห่างจากข้อยบ่กายเมตรหนึ่งนี่นะ ซูมเบิ่งแบบธรรมดาไปซี้ ยังเห็นแจ้งกว่าซ้ำ พอเอาไอ้นี้มาเสริมใส่ว่าซั่น อันนี้ซูม 5x เอากล้องมาใส่ ภาพมันก็สิสั่น เวลาปิ้นมาเบิ่งบ่อนวัตถุอยู่ไกลๆ ได้สุดก็ส่ำนี้ บ่แจ้งกว่านี้ละ ส่ำนี้จะเห็นแบบซี้ อันนี้ข้อยสิเอากล้องออก บ่ใส่กล้องยังเบิ่งเห็นได้ดีกว่าเนาะ เวลาเอากล้องมาใส่ละ จั่งใดภาพมันก็ซูมเข้าใกล้บ่ได้นะ บ่เป็นคือโฆษณาเขาซ้ำ โฆษณาเขาหั้นซูมเบิ่งเห็นไกล 8 กิโล 9 กิโลว่าซั่นเด้ ได้แต่ส่ำนี้ ภาพมันจะบ่แจ้ง อันนี้ภาพมันจะสั่นแล้วนะ ไผคิดจะซื้อบ่ต้องซื้อมาลองเลยว่าซี้ ข้อยซื้อมาแล้วมันบ่ตอบโจทย์ มันบ่เป็นตาใช้ เอาจริงๆ แล้วมันซูม สิเบิ่งวัตถุอยู่ระดับ 10 เมตร 5 เมตร แบบซี้บ่ได้เรื่อง คิดว่าสิซื้อมาเป็นกล้องเสริม บ่ได้เรื่องเนาะ บ่ต้องซื้อมาใช้